자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 텅 빈 세상 살아가는 이유가 만약에 너라면 어떡하겠니 사는 동안 단 한 번의 사랑이 만약에 너라면 불안하겠니 얼마나 더 많이 괴로워해야 널 둘러앉어서 울어볼까 이제는 더 이상 지칠 것조차 널 얻은 말조차 없는데 더 다른 이유로 날 못 가면 날 사랑하는 의미도 없지 만약에 널 위해 맞출 수 있다면 날 받아주겠니 예수 텅 빈 세상 살아가는 이유가 만약에 너라면 어떡하겠니 사는 동안 단 한 번의 사랑이 만약에 너라면 허락하겠니 얼마나 더 많이 괴로워해야 널 끌어안고서 울어볼까 이제는 더 이상 지칠 것조차 널 얻은 말조차 없는데 또 다른 이유로 날 못 가면 날 사랑하는 의미도 없지 hate Russia summat 뭐 법 trig 사진 폴 енд 그드 엎 expertise 지 el 사랑을 위해서 다해줄 수 있게 찰떡겼네 아버지 입맛에 맞아요? 잘해? 맨날 할까? 매일 해? 뭘 매일 해 아버지? 그게 아니라 저기 우리 품바님들이 시간마다 공연 시간이 정해져 있다 보니까 제 순서는 안아요 아버지 근데 오늘 또 30분만 하래 우리 단장님이 그래서 30분만 하고 저기 들어가려고요 그래도 마음에 드시죠? 엄마 괜찮았어요? 들을만 했어? 아 그러면 그 다음 노래 그냥 주실래요? 품바님 그럼 다음 노래 주세요 그냥 저는 노래를 잘 못 불러 아버지 우리 품바님들은 노래 잘 부르시고 저는 그냥 까닭까닭 노는 걸 잘해 어? 창구치고 북치고 깽가리치고 옆까지 치고 그걸 잘해 나는 그게 전문이거든 근데 또 대가리 흔드는 거 에? 뭐라는 것도 엄마는 굶신굶신굶신굶신거든요 대가리 흔드는 거 잘한다고? 어? 그래 나는 그게 전문이요 언니! 구름사 마스크 끼 났니? 마흔 살었니? 내가 오늘 차 보름 내버려 어떻게 들을만 했어요? 아 그래도 다행이네 그래도 이렇게 마이크 잡으면 떨리거든 엄마 저도 또 떨려 그래도 이렇게 박수 쳐주시니까 감사하고 고마워요 엄마 어제 왜 안 나왔어? 엄마는 어제? 어? 어제 왜 안 나왔어? 비와서? 아니 그러면 생리가 터졌는가? 다음 노래 주세요 품바님 다시 한번 촬영하고 경매! 이제 미용사랑 한번 갈게 미용사랑 우리 엄마도 좋아하시는 노래 수고! 싹! 쭉! 쭉! 아하! 짱 짱! 이거 너 왔네 벗어! 짱 짱! 수고 수고 다행이다 아하 이 노래는 나 몰래 기다리라 가슴과 태우는 사랑 나 몰래 기다리라 어게니 기다리라 가슴과 태우는 사랑 세월 이렇게 살라고 하늘면을 내줬다 차라리 저 몸을 믿을 걸 미워졌다고 갈 수 있나요 해결아 찾아올까봐 결승이 살아 버리지 못해 이별로 끝난다 해도 기쁨을 놓을 순 없어 나는 우리가 내 사랑을 놓을 순 없어 나는 우리의 사랑을 놓을 순 없어 수고하자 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 이렇게 살라고 이 밤이 끝나면 차라리 저 멀리 누울걸 미워졌다고 할 수 있나요 백녀나 찾아올까봐 가슴이 사랑을 잊지 못해 이별로 끝만 다해도 신경의 노인수나서 나와 남은 여인호야 신경의 노인수나서 나와 남은 여인호야 찬양 언니 처음 들어보죠 나 어때요? 좋아요? 여기 경상도로 딱 한 마디면 돼 됐나? 한번 갈까? 밥 먹었나? 바로 딱이라니까 근데 어떻게 박수 치시는 분들 치고 박수 안 치시는 분들 안치네 박수 세 번 시작 박수 두 번 시작 아이고 잘하네 박수 한 번 시작 오늘 여기 박수를 보러 온다고 팬티 안 입으신분만 박수 두 번 시작 아버지 빨대 안 입고 왔죠? 끼죠 부나 그럼 내꺼 벗어줄 수도 없고 야 배아야 어쩌고 야 니꺼 벗어줘라 너도 안 입고 왔어? 아이고 내가 벗어줄 수도 없고 아버지 큰일났네 어? 여기 생맥도 마실거야? 안 마신단거야 감사합니다 감사합니다 나 오늘 헷단 얘기했는데 퇴근하면 안 돼요? 아 예 했다고 나 오늘 헷단 했는데 일단 보다 많이 했는데 어떻게 해 아버지 나 퇴근할까? 오늘 몸이 컨디션이 영 안 좋거든요 그날이라갖고 여자가 한 날에 한 곳에 조국과 민족으로 해서 피를 흘릴 날이 있거든 그리고 아버지 오늘 그날이요 평행선 응? 평행선? 신청곡이에요? 평행선 3만원 다 끝나면 준다고 알았어 평행선 신청곡도 받고 오늘 기분이 너무 좋아 제가 고혈압이 있어가지고 머리를 너무 흔들다 보니까 아버지 내가 어지러워 그래갖고 다음주에 병원에 한번 갔다 와야되니 집이 너무 멀어가지고 못 가겄어 집에 어딨냐 엄마 한번 물어봐 주실래요? 집에 어딨냐고? 경기도 안산 너무 멀어 응? 아버지 왔어? 딸 내가 좋아하는 스타일이여 이마가 맞는게 까져 버렸잖아 네? 가다가 죽어버리라고 네 그럴게요 감사합니다 죽어버리라 그래서 에? 아니 아버지 여기 홀략에 좀 있으면 더 까지게 생겼어 아버지 거기서 조금만 더 까지면 나한테 오셔 딸 내가 좋아하는 스타일이여 평행선 한번 갑시다 평행선 그리고 내 아픈 반이 뒤에서 쉬어 뒤에서 쉬어 그냥 쉬어 나는 이거 안쓰게 되는데 연예인도 아니고 쉬고 가 나는 나밖에 모르고 너는 너밖에 모르고 너는 너밖에 모르고 그래서 우리는 똑같은 길을 걷지 평행선 나는 나밖에 몰랐지 너는 너밖에 몰랐지 너는 너밖에 몰랐지 그래서 우리는 만날 수 없는 거야 평행선 평행선 아직 사랑하고 있는데 서로 바라보고 싶은데 서로 바라보고 싶은데 나는 바라 서지 못하고 다른 길을 가고 있어 우리 서로 우리 서로 고맙습니다 만날 수 없는가 우리 서로 고맙습니다 우리 서로 고맙습니다 다시 만날 수 없는가 우리 서로 고맙습니다 우리 서로 고맙습니다 우리 서로 너는 너밖에 모르고 너는 너밖에 모르고 그래서 우리는 똑같은 길을 걷지 평행선 나는 나밖에 몰랐지 너는 너밖에 몰랐지 그래서 우리는 만날 수 없는 거야 평행선 우리 서로 아직 사랑하고 있는데 서로 바라보고 싶은데 서로 바라보고 싶은데 나는 다가 서지 못하고 다른 길을 가고 있어 우리 서로 다시 만날 수 없는가 다시 만날 수 없는가 끝없는 평행선 늘 행해이네 우리 서로 사랑할 수 없는 없는가 끝없는 평행선 늘 덮고 있네 수고! 아 잘한다 그 남자는 말합니다 한 곡 주시고요 그 선만 선생님 장부 바로 난타올로 주세요 나는 가수도 아니고 엄마들 좋아하는거 때리고 계시고 그렇게 한번 할게요 넌 왜 지랄해 이거는 둘이 친구야 친구 근데 내가 좀 빨라 각설이 생활한지 아버지 나는 20년 나는 21년 내가 각설이를 오래 하다보니까 고창 내 밑으로 다 서 안 쓰네 남자는 말합니다 한 곡 하고 바로 장부 한번 쳐 드릴게요 알아서 들어가 다시 한번 남자는 말합니다 갑니다 차려 귀엽네 여행합시다 나의 여자여 여행합시다 여행합시다 하나 뿐인 나의 여자여 상처 두 손이 병이 불어버린 곳이 여행 가서 나를 깨달이다 나란 사람 하나만 믿고 같이 살아오 나란 사람 하나만 믿고 같이 살아오 봄을 잃은 바랍니다 고맙고요 감사해요 오늘 너만을 살아오 열심히 하겠습니다 고맙습니다 감사합니다 감사합니다 고맙습니다 하나 봅시다 나의 남자여 하나 뿐인 나의 남자여 거운 얼굴에 쓰여진 슬픈 이야기 오늘 밤에 지켜보시라 나란 사람 하나만 믿고 같이 살아오 바보같이 착한 사람으로 바보같이 착한 사람으로 웃을 잃은 바랍니다 고맙고요 감사해요 웃을 잃은 바랍니다 고맙고요 감사해요 오직 나와 나를 사랑하고 나란 사람 하나만 믿고 같이 살아오 바보같이 착한 사람으로 나란 사람 하나만 믿고 같이 살아오 남자는 바랍니다 고맙고요 감사해요 오직 나와 나를 사랑하고 오직 나와 나를 사랑하고 오직 나와 나를 난 타워 타는데 난 타워 타는데 난 타워 타는데 난 타워 다운 욕 이 이 이 이 이 이 아멘 우울의 눈에 빠진 것 아멘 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 우아파와 아름다운 종각선생님 그 이유 위 별처럼 쌓인 바다 거리에 시일을 달려 보이는 중학상생님 서울에 일어나 가지러 놀아 가지러 바다 거리에 시일을 달려 동랑이 첨부 좀 치워주세요 어떻게 엔콜이에요? 그럼 내가 얼른 치워 이뤄라 그러면 오라버니 한곡하고 내가 북을 보여드릴게요 왜 나를 반응이 없네요 오케이? 오라버니 한곡 하고 바로 북 오라보니 한동안 국정 세팅 좀 해주세요 4개 다시한번 차려경례 나의 사랑 날 사랑하신다 하니 정말 그렇시다니 그렇다고 빛나는 하늘이 월요일 따라합니다 날 사랑하신다 하니 정말 행복하여서 설레기가 떠는 가슴이 아픈지도 모른답니다 오라보니 어깨에 기대어 볼래요 바다란 가슴의 얼굴을 붓고 지금 이대로 죽어도 여자가 없어요 나는 정말 여자라서 행복해요 오라보니 사랑한다 말해주세요 정신을 못 찾는 거야 오라보니 목소리에 울고 웃어요 내겐 영원한 오라보니 수고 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 오라보니 어깨에 기대어 볼래요 어라보니 어깨에 기대어 볼래요 나는 정말 여자라서 행복해요 나는 정말 여자라서 행복해요 잘한다 오라보니 목소리에 울고 웃어요 내겐 영원한 오라보니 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 잘한다 앵콜 앵콜 오늘 이제 집고도 살만하네 근데 오늘 왜 이렇게 애들이 떼거지로 왔대 너네도 공부 열심히 안했지? 나중에 공부 안하잖아 이누나처럼 이눈 꼬라지가 돼 얼마나 힘든 줄 아니? 먹고살기가 너는 변호사되라 알았지? 너는 판사되고 그래 엄마 아빠 말씀 잘 듣고 그렇지 넌 됐어 패스 근데 제가 각설이도 아니고 폼바도 아니고 엿장사에요 엿장사 이렇게 열심히 하는데 엿 하나씩만 팔아주시면 안될까? 젤리도 있어 젤리도 하나씩만 팔아주세요 엿 하나에도 많아 두개에도 많아 세개에도 많아 네개에도 많아 젤리 세번주에 만원을 모실게요 하나씩만 팔아주세요 열심히 하겠습니다 하나씩만 꼭 팔아주세요 열심히 할게요 하나씩만 부탁드릴게요 젤리 세번주에 너네가 예쁘잖아 너네가 예쁘잖아 너네가 예쁘잖아 젤도 났네 젤도 났네 젤도 났네 어떤사랑 젤도 났네 부러울 게 하나 없네 세상에 태어날 때부터 사주팔자로 만들어지는 세상 나나 실제 사주팔자 잘 되라고 돈이라도 씹어주고 답하지 그랬어 그대의 신경도 내 사주팔자 상할자가 되었을 때 잘났어도 못났어도 세상 살이 막고 달구도 원망을 말자 답하지 말자 나 기다렸거든 두드러울 게 하나 없네 두드러울 게 하나 없네 열린 날이 또 너 좀의 사주팔자 파판보소 뭐라 안 돼지 잘 살 거야 그냥 보지 마라 그냥 보지 마라 지구공의 획득 날이 있단다 세상에 태어날 때부터 사주팔자로 만들어지는 세상 사주팔자 나는 실제 사주팔자 잘 되라고 돈이라도 씹어주고 그랬어 그리스도 노동에 사주팔자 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 상할자가 없을텐데 잘 났어도 못났어도 세상 살이 다 고달거도 세상 살이 다 고달거도 원망을 말자 한탕을 말자 나한테 달렸거니 두드려라 그러면 열린다 했어 여보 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 사주팔자 파판보소 보란듯이 잘 살 거야 야 보지 마라 야 보지 마라 야 보지 마라 지구공의 획득 날이 있단다 사주팔자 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 약속을 지키라고 있는거에요 저 부칠 시간 있어요? 북 한번 쳐도 돼요? 응 알았어요 아니 시간이 없으면 나 들어갈라 그랬지 응 그 허야 다시 한번 북 칠하니까 다시 한번 차려 경례 여기다 여기가 반짝이 대야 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 대암 대야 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 아멘 다음 영상에서 만나요. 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 지금까지 보습이었습니다.